원추리 이야기. 원추리의 꽃말에는 기다리는 마음, 소망, 근심을 잇는다라는 뜻이 있습니다. 고객님들께 하이원이 마음 놓고 힐링할 수 있는 일상의 쉼표 같은 곳이 되기를 소망하며 이 글을 바칩니다. 옛날 옛날 하이원 마을에 살고 있던 원추리라는 꽃이 있었어요. 원추리는 형제가 없어서 친구들을 너무너무 사귀고 싶어 했답니다. 그러던 어느 날이었어요. 마을 입구에서 두런두런 말소리가 들리는 곳 아니겠어요? 원추리는 궁금한 마음에 입구까지 한달음에 달려갔어요. 입구 앞에는 새로 보는 친구들이 서 있었어요. 안녕? 새로운 친구들이 웃는 얼굴로 반갑게 인사했어요. 원추리는 꿈을 꾸는 것만 같았어요. 하이원 마을에는 어떻게 왔어? 우리 마을로 돌아가는 길에 이 마을이 너무나 근사해 보여서 들르게 됐어. 그럼 내가 하이원 마을을 소개해 줄게. 원추리는 친구들과 함께 하이원 마을의 곳곳을 누비며 즐거운 시간을 보냈어요. 어느덧 시간이 흘러 해가 산속으로 얼굴을 감추고 하늘이 주홍색으로 물들었어요. 노을빛을 머금은 원추리들이 가득 모여있는 하이원 마을은 마치 금빛 물결처럼 보였답니다. 원추리야, 오늘 우리에게 예쁜 추억을 만들어줘서 정말 고마워. 다음에 꼭 다시 너를 만나러 올게. 원추리와 친구들은 새끼손가락을 걸며 약속했어요. 그렇게 작별 인사를 한 뒤 친구들은 자신들의 마을로 돌아갔어요. 그 뒤로 원추리는 매일매일 마을 입구를 보며 목이 빠지도록 친구들을 기다렸어요. 아빠 원추리는 그런 원추리를 위해 무엇인가 해줄 수 있는 일이 없을까 고민했어요. 한참을 고민하던 그때 갑자기 좋은 생각이 떠올랐어요. 바로 그거야! 아빠 원추리는 친구들이 마을을 잘 찾아올 수 있도록 원추리의 모습을 그린 깃발을 마을 입구에 꽂아놓았어요. 이렇게 하면 너의 친구들이 쉽게 찾아올 수 있을 거야. 며칠 뒤 아빠 원추리의 말대로 친구들이 찾아왔어요. 원추리야, 우리 왔어! 마을 입구에 있는 깃발 덕분에 쉽게 찾아올 수 있었어. 정말 반가워. 기다리고 있었어. 원추리와 친구들은 첫 만남 때처럼 즐겁고 행복한 시간을 보냈답니다.